คนดวงดีไปขี้กะพ้อเห็ด คนดวงเซ็ดไปหาเห็ดกะพ้อแต่ยุงกินค่ะ บ่ได้ดวงดีคือนางอำมาลาพี่น้อง นางส่งมาเยาะเย้ยค่ะ เขาหลอกล่อนอยู่ มานางสีพัดย่างไปหาเลาะนี่แถวนี้แหละ ทางนี้ก็จะเป็นเฮือนขาน้อยนะคะ แล้วก็ลงมาทางนี้ มันก็จะเป็นไฮ่นาเขาเจ้า และทางนี้มันเคยเห็ดออกหลายนะพี่น้อง สมัยก่อน ไปค่ะ ไปเลาะเบิ่ง ฝนตกเฮาก็หยุดพี่น้องเอ้ย ฝนก็ได้ มืดบ่เป็นตาตกก็ตก พ้อแต่เขาเอาค่ะ โอ้ จะแม่นซาดบ่ได้ดวงดีคืออำมาลา คันบ่เห็นหม่องเขาเก็บแล้วบ่ได้ดอกค่ะ ต้องไปหาลำเขา ไปผู้เดียวพี่น้องเอ้ย น้ำก็เลือดย้อยเลือดยั่งอยู่ โอ้ย กล้องก็จะแม่นดิ ไม่ได้โฟกัสฉันเลยเหรอ ข้าวนาหว่านเขาเจ้าก็บ่อยากงามปีนี้ หว่านพร้อมของยายนีนี่นะ แต่บ่อยากงาม โอ้ย เอาเด้ฝนนี่ มันยังสิถืดมาอยู่ได้นี่พี่น้องเอ้ย น้องสาวเฮาก็หว่านข้าวแล้ว เพราะว่าฝนถืดมา เฮาก็พากันเอาผ้ากันแสงอ้อมคอกหมู ฝนตกมามันอายฝนถืก หมูน้อยก็เป็นเหงาๆ อยู่ตัวหนึ่ง หักฉีดยาเลยล่ะ หักลุกมากินอาหารได้อยู่ แม่นยังน้อ ผู้ใหญ่บ้านประกาศอะไรอีกล่ะ ผู้ใหญ่บ้านจะประกาศอะไรอีกล่ะ เก็บซะ เก็บเอาแช่ตู้ใส่มันหลายๆ เด้อนางอำมาลา เอาไปฝากปู่ฝากย่าอยู่เวียงอยู่วางจ้า เอิ้นก็เอิ้นแต่บ่าวเสือนั่นแหละไปเก็บนะ หมู่พวกอย่าเอิ้นไปเก็บก็อย่า จะส่งมาอ้างซื่อๆ มีความอิจฉา มีความอิจฉานิดหน่อย ขณะนี้เวลา 5 โมงแล้วพี่น้องเอ้ย ฟ้าฮ้อง ผู้ใหญ่บ้านประกาศอะไร โดยสุขสบายดี สำหรับบรรยากาศตอนแลงๆ พี่น้องเอ้ย ย่างตะกี้ว่าสิย่าง หาว่าฟลุกคืออำมาลา ไปกะว่าบ่ถืออิหยัง บ่เตรียมอิหยังไปคือนางค่ะ ก็บ่หมาน คือเก่า พ้อแต่หม่องเขาเอา อันสิเป็นหม่องยายนีกับยายต่อยบ่จักเอา ทางนี่แหละ คืออะไร มะขามป้อมก็คือบ่เป็นกว่าต้นนี่นะ ปีกายนี่ ปีก่อนหลายดกดกพี่น้อง อะไร ฉีดวัคซีน สักยาเด็กน้อยจ้า โอ้ย ต้นมะกอกต้นนี้ซะมาใหญ่แท้ ฝนนี่มันสิกระหน่ำมาอีกบ่ ฮือฮือฮ่าฮ่าอยู่ เก็บไว้หลายๆ เด้อพี่อำมาลาเอ้ย ฟิตอันนั้นไว้ เห็ดปวกนะ ช่วงนี้ก็เริ่มมัน มื้อนี้เขามาขายหลายๆ เด้อพี่น้องเอ้ย โลละ 250 บาท แต่ว่าบ่ได้ซื้อ เจสีบ่ทัน บ่ถืกนะคะ แต่ว่าเขามาขายแถวกลางบ้านนี่ เขาเหมาซื้อเอา โลละ 200 ก็มี ไผก็มันได้หลาย เห็นอันเอื้อยบ่าวอาจก็มาขายก็โลละ 250 เพิ่นมาขายนะ จากที่ 400 เนาะ ตอนแรกๆ นะ 400 ตอนนี้เหลือ 250 แล้วค่ะ ต่อไปก็สิเหลือ 200 แล้วก็ 150 คันมันหลายๆ นะพี่น้อง เห็ดชุดที่ 1 ชุดที่ 2 เนาะ ชุดที่ 1 นี่มันยังใหญ่อยู่ แต่มื้อนี้เห็นของอันเอื้อยบ่าวอาจเพิ่นเอามาขายให้เขานะ มันดอกบ่ใหญ่ปานใด กินแล้วก็ได้กินเทื่อนึงแล้วก็อย่าเซาอย่าอยากเด้อพี่น้องเอ้ย คันได้กินเทื่อนึงสองเทื่อแล้วก็ เพราะว่าแกงเห็ดปวกมันสิออกหวานๆ เนาะ มันกินกับข้าวบ่แล้ว เจสีว่าคันแกงเห็ดอันอื่นผัด มันนัวอยู่ คือว่าแกงเห็ดปวกนะมันสิหวานๆ แต่มันก็อร่อยอยู่ค่ะ มื้อนี้ใส่กล้องอีเฒ่าถ่ายเด้อจ้าพี่น้อง บ่ได้ตั้งใจว่าสิถ่ายดอกค่ะ หาเยี่ยวย่างส้มนกส้มไม้ว่าสิลงเลาะข้าว ซุมน้องสาวก็เฮาก็หว่านข้าว หว่านข้าว เพราะว่าฝนถืดลงมาอีก สิออกให้บ่บุ ตกแฮงเติบนะคะ ตกแฮงเติบค่ะ มื้อนี้ก็บ่เป็นตาตก ก็มืดว่ามืดมา อย่าคือฝนเดือน 9 เดือน 10 นี่มืดมาละตก ตายเนี่ย นี่ก็มาจอบนี่ล่ะจ้าพี่น้อง นี่ในเฮือนอีโศก นี่ในเงาไม้นี่ มันเคยออกค่ะ แต่ว่ามันบ่ออก สมัยแต่ก่อนเหรอ เนี่ย แถวนี้ลงไปห้องนี่นะ มีแต่เห็ดไข่เด้อจ้า ห้องเห็ดไข่เลย เห็ดละโงกนี่มันสิอยู่ข้างทางเดิ่นเจ๊สีนี่ แถวนี้อ้อมแอ้มแถวนี้มีแต่ป่าเห็ดปวก แต่ว่าเดี๋ยวนี้มันเป็นเฮือนคนหมดแล้ว เมื่อก่อนสมัยกี้เนาะ โอ้ย บ่ได้ไปหาไกลจักเทื่อ ส่ำเห็ดน่ะ ป้อนตีนลงกะได้เลย ได้กินโลด คันยามมันออกนะคะ บ่ได้แต่ว่าไปหาขี้ค่ะ เพราะว่ามันมีแต่ป่าเห็ด แต่ตอนนี้มันก็แปนหมดแล้วค่ะ บ้านคึมสว่างนี่คือไม่มีป่าเห็ดแล้วค่ะ มีแต่ไปเก็บบ้านหมู่ มื้ออื่นอาจสิไปสู่ตุ้ยๆ บ่จักพี่น้องเอ้ย อึ๊บ โอ้ย กล้องก็สิเป็นแบบหน้าแบบจังใดอะ อย่าคือภาพเก่าๆ อะนะพี่น้อง ภาพย้อนยุคเนาะ มื้ออื่นนางโอก็ว่าสิเมือบ้านพี่น้องเอ้ย นางโอว่าสิเมือบ้าน ฝนสิบ่ตกลัดทางนางบ่ หนทางเนี่ยบ่อยากจะเอ่ยค่ะ ถึงสิบ่เปื้อนกะ คันฝนบ่ตกกะ มีแต่หลุม หลุมนี่บ่อยากเว้าค่ะ จะตับสั่นตับคลอนพู้นแหล้ว ที่สิเมือนี่ก็คือคุณแม่อยากให้พาไปเขมราฐจ้ะ ยายอยากไปเขมราฐ นางก็เลยสิได้เมือ พาแม่เมือไปเขมราฐ แต่ว่ามาเขมราฐมันไกลนะ ไกลแฮง นี่พี่น้อง กกบก เห็ดปวกน้อยนะ โอ้ย แต่คาเหงาบก โอ้ย ยายไปฮอดพุ้น บ่ได้กายทางมากะเก็บนำ ได้กายทางมากะเก็บกะได้ค่ะ ใส่โซนเสื้อใส่โจย ว่าผู้เสียนสิพาแม่มาเขมราฐกัน ว่าไกลๆ นะพี่น้องเอ้ย จากนาปงขึ้นมาเมือง เอ้ย เมืองหยังเกาะ ขึ้นมาอีหยังสิข้ามปากแซงนี่นะพี่น้อง ปากตะพาน ขึ้นมาปากตะพาน บ่ได้แม่นใกล้ มาไกลๆ นึง มาไกลๆ เพิ่นสิเหมารถ หรือว่าเพิ่นสิพากันขี่รถมอไซค์มาบ่คือใด ทั้งหลานอีก โอ้ เนี่ย ข้ามน้ำข้ามเฮือ ข้ามทะเล หิวๆ ใช่ไหม อุ้ย ข้าวกะเบิด บ่ได้ขึ้นเอา เอ็น นับบ่ออกนางอันนี้ คร้านขึ้นเหล้าเด้ ข้าวเกลือไก่กะเบิด เรานี่บ่ได้เกลือห้ำเกลือหอกแล้วพี่น้องเด้อ ห้ำมันแพงค่ะ ห้ำกะบ่แม่นห้ำดอก เขาบดแกบเอา โอ้ย ยังสิมีบุญอยู่ได้อพี่น้องเอ้ย ยังสิมีบุญหนองกวางทองอีกแล้ว บุญบั้งไฟ รถแก่อะไร ยังบ่ได้จบได้สิ้นอีกนะ มื้ออื่นก็บุญบั้งไฟอีกคือกัน สะอ่อนเข้าไปเอาเห็ดมาเด้ เบิ่งลูกๆ ก่อนนี่พี่น้องเอ้ย เอาผ้ากันแสงมากั้นกันนั่งโอ กั้นแบบนี้เลยค่ะ รอบเลย กันยุงพร้อมเหรอ ไปดูลูกๆ กันจ้า หิวกันแล้วใช่ไหม จ๊ะเอ๋ อ้าย กินเบิดเกลี้ยงเลย หันละบ่เฮ้ย หันละบ่หมอนอ่ะเฮ้ย เฮ้ย ยังเหงาอยู่บ่ อาหารหมดแล้ว ไปเอาถ้วยมาตักอาหารให้กินอีกก่อน อ่ะ กินลูก กินลูก กินแล้วโตเร็วๆ แข็งแรง แข็งแรงหน่อย กินเก่งอยู่นะพี่น้องเอ้ย จะเป็นอิหยังกะพอเนาะ เป็นไข้ก็ให้ส่วงให้เซาได้ นางน้อยธรณีเบิ่งให้ลูกในเต้าในเด้อ แห่งกะเอามาเลี้ยงครั้งแรกได้ดีนาน เป็นนั่นเป็นนี่ได้ ผุ่นเขาไปนอนกินอยู่คอก อยู่ห้างเลย พยายามสิบ่ฉีดน้ำใส่ สิล้างสิเช็ดเอา เฮ้ย บ่ได้หนีไปไสจ้ะ มื้อนี้ก็เที่ยวจอบแต่พวกลูกๆ นี่แหละพี่น้องเอ้ย อันนี้บ่ได้ไปไสค่ะ นอนแล้วก็นักก็มาส่องเบิ่ง โอ้ย จะเป็นเจ้าสำบายนะนางจริต น้อยกว่าหมู่ แต่ว่าหันหัน ใส่แหละหมอได้เนาะ หมอนี่บ่ สิบ่บายนะ แต่ว่ามากินอาหารนำหมู่เลยละพี่น้องเอ้ย ไข้แน่ละ ฉีดยาเข็มหนึ่ง เบิ่งอาการอีกมื้ออื่น คันยังบ่นั่นกะ เข้าไปเบิ่งในยูทูบ เพราะว่าเพิ่นไอนำตัวหนึ่งนะ เจซีเพิ่นว่า อันในยูทูบนะ เขาเพิ่นว่าให้เอาถ่าน เอาถ่านให้กิน เจซีเอาถ่านมาให้กิน กินหยำครอบๆ แคบๆ อยู่นะคะ ฟังเบิ่งว่าสิไอบ่ ไอย่อยไหม ไอย่อยไหมลูก กินเยอะๆ กินเยอะๆ แล้วไปกินน้ำ เว้านำหมูนำหมานี่แหละจ้า เว้านำหมูนำหมานี่แหละจ้า แมงวันก็จะเป็นบ่หาหลับหานอนเด้ นี่เอาผักกันแซงมาอ้อม อ้อมเบิดเลย เพราะบ่ให้ไก่ให้กาเข้ามา พอกันอายฝนนำแน่จักหน่อยก็ดีเนาะ ป๊าด เพิ่นน่ะ จิ้งหรีด นางหมูซิง นางซิงซิง จักสิชื่อว่าแนวใด นางจิ๋วหลิว จิ๋ววิว จิ๋ววิวกับแจ๋วแหวว จิ๋ววิวกับแจ๋วแหววได้น้อยๆ นะพี่น้องเอ้ย มันมีน้อยอยู่สองสามตัว เพราะมันเป็นอีกแม่หนึ่งเนาะ ตัวใหญ่ก็ใหญ่จนสองเท่าของตัวหนึ่ง ถึงจะเล็กจะใหญ่ก็ราคาเดียวกันหมดค่ะ ตัวละ 2,200 ค่ะ ไม่มีลดค่ะ ไม่มีลดจ้า กินข้าวกับอะไรได้มาเนี่ย ฝนน่ะก็แสดๆ มาอีกแล้วพี่น้องเอ้ย ต่อไปก็สิได้นี่ล่ะ บ่มีแนวถ่ายก็สิได้มาถ่ายหมูหมากาไก่นี่แหละให้พี่น้องเบิ่ง พี่น้องจ๋า จั่งใดก็อย่าฟ้าวเบื่อฟ้าวหน่ายกันเด้อค่ะ อันนี้ธุรกิจใหม่ธุรกิจแรก ขอให้ราบรื่นไปด้วยดีจ้า เลี้ยงง่ายๆ เลี้ยงง่ายๆ โตไวๆ สุขภาพแข็งแรง น้ำหนักดีๆ เนาะพี่น้อง ถ้ามีเงินก็เอามาลงอีกคอกนี้ ไปตามมื้ออื่นก็แล้วกันเด้อจ้าพี่น้อง สำหรับคลิปนี้ก็สิเก็บภาพบรรยากาศไว้อยู่กับลูกๆ นี่แหละจ้า ฝากเป็นกำลังใจให้ในเด้อค่ะ กสิกร อะหยังเกาะ เขาเอิ้นอิหยัง สุกร เรียกอิหยัง เขาเอิ้นอิหยัง เกษตรมือใหม่ ศิลปินเลี้ยงหมูมือใหม่เด้อจ้า ตามมื้ออื่นค่ะพี่น้อง สวัสดีจ้า